자, 안녕하십니까 여러분. 오늘은 F10 530D의 브레이크 패드 교체 작업 다이를 시작하겠습니다. 그 전에 다이를 위해서 차량 배치 좀 하겠습니다. 차량 배치를 다이가 조금 쉽도록 좀 해보겠습니다. 지금은 일요일 오전 시간이니까 남들에게 피해 안 주는 시간대죠. 다 나갈 테니까. 자, 이렇게. 자, 이렇게 퍼포먼스. 둘 다 6기통이죠. 6기통. 남자는 6기통. 자, 오늘의 준비물입니다. 토크렌치, 브레이크 듀티바, 렌치, 다음에 조명, 임팩 렌치, 이것도 렌치, 브레이크 파트 클리너, 장갑, 이런 천 쪼가리 브레이크에 넘치는 걸 방지해주죠. 작업 시작해 보겠습니다. 먼저 클립을 풀어줍니다. 클립 하나, 둘, 셋. 떨어뜨리지 않게 조심해서 하나씩 오리발 집게 이용하시면 됩니다. 하나씩 굽습니다. 이렇게 지렛대 원리를 이용해서 뽑으면 이렇게 3개 나옵니다. 들어줍니다. 핀에 걸리게 되어 있네요. 이걸 빼주면 리저브 통이 나오네요. 한번 열어보겠습니다. 브레이크 리저브 통이죠. 뚜껑 열기 전에 깨끗이 하려네요. 물티슈로 깨끗하게 닦아줍니다. 닦아주고 매뉴얼 그대로 따라합니다. 뚜껑 열기 전에 깨끗이 해라. 자, 이 플라스틱 하얀 부분을 돌려주면 되는데 살짝 눌러주고, 이 액이 차체 닿으면 페인트를 손상시킬 수 있기 때문에 무조건 이 천을 깔아줘야 됩니다. 이렇게 깔아줍니다. 이렇게 넘치는 거를 방지하기 위해서 이런 식으로 틀어 막아주면은 넘쳐도 요 러닝 셔츠에 다 묻겠죠? 오케이. 휠 타이어를 보내볼게요. 자, 부분을 뚫어주시고요. 했습니다. 오랜만에 해서 작동 테스트 연습합니다. 오른쪽으로 돌려주고 끝까지 돌려주고 하나, 둘, 셋, 돌려주고 오케이. 연습이 됐습니다.
그냥 떴죠. 사고를 방지하기 위해 안전장치. 작업하기 쉽게 하기 위해서 핸들을 돌려놓죠. 스프링 분해. 자, 이렇게 이렇게 보면은 여기 스프링이 이 사이에 들어가 있고, 여기가 여기 군형으로 들어가 있고, 여기를 쉽지 않을 것 같은데, 일단 이거를 요거가 밑에 이렇게 들어가 있어요. 근데 풀 때는 요거를 이렇게 풀면 됩니다. 이렇게 넣을 때는 먼저 이렇게 넣고 힘을 당겨서 이렇게 됐어. 요게 휠 캐리어 볼트고, 요거는 디스크 로트 할 때 푸는 거고요. 필요 없습니다. 브레이크 패드만 교체할 때는 요거 풀 필요 없고, 자, 고무 요거 요 캘리퍼 볼트 가이드 요 하나, 그다음에 요 두 개만 풀어주면 됩니다. 가보시죠. 잃어버리지 마시고. H7 밑으로 밀어주면 그렇죠. 밑으로 오케이. 이게 잘 안 나오는데 잘 안 나와.
보시면은 캘리퍼 하우스 빼기가 좀 어려웠는데 이걸 좀 보시면은 여기 이제 로터잖아요. 요 브레이크 센서고 브레이크 로터, 브레이크 센서 요 부위를 잡아서 넓혀주면 여기 피스톤이 들어가면서 공간이 나오게 됩니다. 그리고 요거를 여기 이제 여기 딱 안으로 들어가야 되는데 이걸 바깥으로 이렇게 빼서 이렇게 빼버리면 이게 튀어나오는 거예요. 캘리퍼를 요 브레이크 호스가 당기지 않게 원에 받쳐 놓으면 됩니다. 이렇게 대롱대롱 매달아주면 됩니다. 이렇게 자, 구조를 한번 봅니다. 여기 지금 브레이크 패드가 이렇게 들어가 있죠. 이렇게 브레이크 패드가 이렇게 들어가 있는데 지금 잔량 보시면 잔량 이야 없어요. 야무지게도 썼습니다. 야무지게 이렇게 여기 하나 들어가고요. 이렇게 여기 하나 들어가고 잔량 보십시오. 잔량 야무지게 썼어요. 이렇게 하나 정말 야무지게 썼죠. 야무지게. 이야 이렇게 야무지게 쓸 수가 없죠. 아이드라이브상에서 주행 가는 거리가 380km 이 정도면 이 정도로 깨끗하게 쓰는 거. 캐리가 걸리는 거. 자, 벌려봅니다.
feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gon' feed them. If you're coming for me, hope you're ready for a demon. I got eyes in the back of my head, I'm seeing. Take me for granted and you know I'm leaving. I'ma take what's mine with the webs I'm weaving. I could take this crowd from seeing to believing. Got a taste for blood and my tongue keeps bleeding from the words I spit. So sharp, so freezing, so cold. Behold, frostbite they feeling. I could tear you apart or I could go heal them. Don't believe in fate, don't believe in ceilings. I just need a taste and my mind starts peeling. I don't pace myself, I grind on kneeling. Got lust for change, I just love the feeling. I ain't gonna give up. Got too little time, I'ma live up. Head down, push forward through the tough times. Cause anything worth doing is a tough climb. I ain't gonna give up. Got too little time, I'ma live up. Head down, push forward through the tough times. Cause anything worth doing is a tough climb. Cause I'ma live life for the fight, yeah, I'm here to get it. I got drive, got sight, always have a vision. I don't lie at night, I be in my feelings. I'ma be fine, need time, and I'll soon be winning. I live life for the fight, yeah, I'm here to get it. I got drive, got sight, always have a vision. I don't lie at night, I be in my feelings. I'ma be fine, need time, and I'll soon be winning. I can feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gon' feed them. If you're coming for me, hope you're ready for a demon. I can feel the blood creeping up from the heathens. Got will, got fight, got pride, got reason. If they wanna go eat, then you know I'm gon' feed them. If you're coming for me, hope you're ready for a demon. 속으로 좀 줘봐. 주고 토크 35. 오케이. 자, 스프링. 밀면서 고구멍치로 땡기고 마지막에 땡겨서 이렇게 빼졌죠? 그죠? 빼졌죠? 이렇게. 야, 요령이 있네. 요령이 있어. 됐고, 자,
흔들림 없죠? 체크 흔들림 없고요. 그 다음에 브레이크 센서 꼽았고, 오케이, 됐습니다. 브레이크 패드 교체 완료. 브레이크 센서 알았고, 위치 잘 돼 있고, 안 들리고, 앞에 있고, 안 들리고. 작업이 끝났고 브레이크 패드 10번 하나 둘 브레이크 밟습니다. 오, 압이 딱 걸렸네요. 그래서 안 되죠. 하나 둘 셋 넷 다섯 여섯 그냥 시동 걸어보고, 그 다음에 하나 둘 셋 넷 다섯 여섯 여덟